నమస్తే ఫ్రెండ్స్, ఎలా ఉన్నారు? రీసెంట్గా ఫైర్బోల్ట్ లగ్జరీ స్మార్ట్ వాచ్ క్వాంటమ్ని లాంచ్ చేసింది అండ్ అన్బాక్సింగ్ కూడా చేశాను, రివ్యూ చేశాను. చూడకపోతే కార్డ్స్లో పెడతాను, చూసేయండి. డిస్క్రిప్షన్లో కూడా నేనైతే ప్రొవైడ్ అయితే చేశాను. అండ్ ఈరోజు మరొక లగ్జరీ స్మార్ట్ వాచ్ని ప్రొవైడ్ అయితే చేసింది, అదే లాంచ్ అయితే చేసింది. అదే ఫైర్బోల్ట్ బ్లిజర్డ్ అన్నమాట. ఈ ఫైర్బోల్ట్ బ్లిజర్డ్ వచ్చేసి చాలా ప్రీమియం సెగ్మెంట్ స్మార్ట్ వాచ్ అని చెప్పుకోవచ్చు. అండ్ అది కూడా 3799లో మీరు గోల్డ్ అండ్ సిల్వర్ కలర్ తోటి రావడం అనేది జరుగుతుంది. వేరే అదర్ కలర్స్ కూడా అయితే ఉన్నాయి, ఓన్లీ సింగిల్ కలర్ వేరియంట్ తోటి కూడా ఉంది. అది వచ్చేసరికి 3500 అలా అయితే ఉండడం అయితే జరిగింది. కానీ ఇది చాలా లుక్ మాత్రం అదిరిపోయింది ప్రీమియం సెగ్మెంట్లో. సో మీరు ఏమైనా ఆఫీస్కి వెళ్ళాలనుకున్నా, ఏదైనా పెద్ద పెద్ద ఈవెంట్, మ్యారేజ్ ఇలాంటి వాటికి వెళ్ళాలనుకున్నప్పుడు ఈ యొక్క స్మార్ట్ వాచ్ పెట్టుకొని వెళ్ళండి. మీకు లుక్ అమేజింగ్ అయితే కనబడడం అయితే జరుగుతుంది అనమాట. అదిరిపోతుంది. ఒక ప్రీమియం లగ్జరీ అంటే మనం ఎన్నో స్మార్ట్ వాచ్ 20,000, 30,000, 40,000, 50,000, లక్ష ఇలాంటి స్మార్ట్ వాచ్ ఏదైతే ప్రీమియం సెగ్మెంట్ అయితే ఇస్తుందో ఈ యొక్క స్మార్ట్ వాచ్ కూడా అలాగే ప్రీమియం సెగ్మెంట్లో ఇవ్వడం అయితే జరుగుతుంది. సో అదే ఈ యొక్క ఫైర్బోల్ట్ బ్లిజర్డ్ అనమాట. సో ఇలా ఈ యొక్క ప్రీమియం సెగ్మెంటే కాకుండా స్మార్ట్ వాచ్లో వచ్చే ఏవైతే థింగ్స్ అయితే ఉంటాయో అన్ని స్మార్ట్ వాచ్ ఫీచర్స్ని అయితే ప్రొవైడ్ అయితే చేస్తుంది. అవే ఈరోజు మనం డిస్కస్ అయితే చేయబోతున్నాం. ఈ స్మార్ట్ వాచ్ డిజైన్, బిల్డ్ క్వాలిటీ అదిరిపోయింది, పక్కా చెప్తున్నాను. మీరు ఇక్కడ చూసేయండి. సో డిజైన్ పరంగా, కలర్స్ పరంగా మీరు ఇక్కడ చెక్ చేస్తే గోల్డ్ అండ్ సిల్వర్ కలర్ తోటి మొత్తం మనకి స్టెయిన్లెస్ డిజైన్ తోటి అయితే ఈ యొక్క స్మార్ట్ వాచ్ని బిల్డ్ చేయడం అయితే జరిగింది. అమేజింగ్ లుక్ అండ్ అదే విధంగా అమేజింగ్ కలర్స్ అండ్ డిజైన్ అని చెప్పుకోవచ్చు. ఇది మొత్తం మనకు రౌండెడ్ డైల్ తోటి అయితే రావడం అయితే జరుగుతుంది. ఈ స్మార్ట్ వాచ్కి రైట్ సైడ్ వచ్చేసరికి 3 క్రౌన్స్ అయితే ఉంటాయి. ఆ 3 క్రౌన్స్ అయితే ఉంటాయి. మిడిల్ క్రౌన్ అనేది మనకు రొటేట్ చేసుకోవడానికి యూస్ఫుల్ అయితే అవుతుంది. దీన్ని రొటేట్ చేయడం వల్ల వాచ్ యొక్క ఫేసెస్ అనేవి చేంజ్ అయితే చేసుకోవచ్చు ఈజీగా. మెయిన్ మెనూ వ్యూలో ఉన్న ఏవైతే మనం కావాల్సిన హార్ట్ రేట్ కానీ, SPO2 కానీ ఏమైనా రొటేట్ చేసుకొని చూసుకోవాలనుకున్నా కూడా ఈజీగా మనం అయితే దాన్ని రొటేట్ చేసుకుంటే మొత్తం రొటేట్ అయితే అవుతూ ఉంటుంది. ఇలా మనకు పర్ఫెక్ట్ మిడిల్ క్రౌన్ బటన్ ప్రొవైడ్ చేశారు. మిగతా అదర్ 2 క్రౌన్స్ చిన్నవి ఏవైతే ఉన్నాయో అవి మనం ఆన్ ఆఫ్ చేసుకోవడానికి, బ్యాంక్ వెళ్ళడానికి యూస్ఫుల్గా అయితే ఇవ్వడం అయితే జరిగింది. అండ్ బ్యాక్ సైడే మనకు అన్ని ప్రొవైడ్ చేశారు. మైక్ ప్రొవైడ్ చేశారు, స్పీకర్ ప్రొవైడ్ చేశారు. దాంతో పాటుగానే సెన్సార్స్ కూడా మనకు మిడిల్లో ప్రొవైడ్ చేశారు. దాని కిందనే మనకు మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ పెట్టుకోవడానికి, ఛార్జింగ్ చేసుకోవడానికి పోర్ట్ ప్రొవైడ్ చేశారు. ఫైర్బోల్ట్ లోగో బ్రాండింగ్ కూడా కనపడడం అయితే జరుగుతుందన్నమాట. ఇలా మనకు చాలా ప్రీమియంగా ఈ స్మార్ట్ వాచ్ని అయితే డిజైన్ అండ్ బిల్డ్ క్వాలిటీలో అయితే ప్రొవైడ్ చేశారు. డిస్ప్లే గురించి మాట్లాడుకోవాలంటే డిస్ప్లే వచ్చేసరికి 1.28 ఇంచ్ HD డిస్ప్లే అయితే ఉంటుంది. అండ్ అలాగే 240x240 పిక్సెల్ రెజల్యూషన్ అయితే ప్రొవైడ్ అయితే చేశారు. ఈ స్మార్ట్ వాచ్ యొక్క UI గురించి మాట్లాడుకోవాలంటే ఈ స్మార్ట్ వాచ్ మీకు తెలుసు, మనం జస్ట్ ఇలా ప్రెస్ చేసి పట్టుకున్నట్లయితే వాచ్ ఫేసెస్ అన్ని కనబడతాయి. అలాగే రైట్ నుంచి లెఫ్ట్కి స్వైప్ చేసే కొన్ని కాంపోనెంట్స్ అయితే ఉంటాయి. టాప్ నుంచి బాటమ్కి స్వైప్ చేసినట్లయితే క్విక్ సెట్టింగ్స్ మెనూ అయితే వస్తాయి. క్విక్ సెట్టింగ్ మెనూలో చాలా ఆప్షన్స్ అనేవి కనబడుతుంటాయి అన్నమాట. అవి ఈజీగా మీరైతే చెక్ చేసుకోవచ్చు. అండ్ లెఫ్ట్కి స్వైప్ చేసినట్లయితే మనకు మెయిన్ మెనూ వ్యూ లెక్క అయితే వచ్చేస్తుంది. అన్ని ఐకాన్స్ విత్ టెక్స్ట్ తోటి ఈజీగా మనం అయితే ఐడెంటిఫై అయితే చేసుకోవచ్చు. స్మార్ట్ వాచ్ మనకు BT కాలింగ్ సపోర్ట్ అయితే చేస్తుంది. ఈజీగా BT కాలింగ్ తోటి మనం మాట్లాడుకోవచ్చు. అండ్ అలాగే దీని నుంచి వచ్చే స్పీకర్ యొక్క క్వాలిటీ కూడా లౌడ్గా అయితే ఉంది. BT కాలింగ్ మా ఫ్రెండ్కి అయితే చేశాను, తను ఏమన్నాడో తన యొక్క మాటల్లో వినేసేయండి. ఫైర్బోల్ట్ బ్లిజర్డ్ నుంచి మాట్లాడుతున్నా. వాయిస్ ఎలా ఉంది? ఎంత లౌడ్గా వస్తుంది? ఏమైనా నాయిస్ వస్తుందా? నేను ఇంట్లో ఉండే మాట్లాడుతున్నా, బయటికి వెళ్తే ఖచ్చితంగా నాయిస్ వస్తుంది అనుకో, బట్ ఇంట్లో ఉంటే వస్తుందా, రావట్లేదా? వాయిస్ క్లారిటీగానే ఉందన్న, ఏం డిస్టర్బెన్స్ అయితే ఏం లేదు. ఓకే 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 సరే సరే, నేను కాల్ చేస్తా బ్రో. అంత బేస్ అట్లా లేదు కానీ వాయిస్ కొంచెం వోకల్స్ అయితే బాగానే వినిపిస్తుంది. వోకల్స్ అయితే కరెక్ట్గా వినబడుతున్నాయా? ఓకే ఓకే సరే కదా, ఇలా తనైతే అనడం అయితే జరిగింది. సో నాకు ఓవరాల్గా BT కాలింగ్లో ఎలాంటి ప్రాబ్లం అయితే లేదని అయితే ఖచ్చితంగా అయితే చెప్పుకోవచ్చు. అలాగే స్మార్ట్ వాచ్లో హెల్త్ ట్రాకింగ్ మానిటర్స్ అయితే చేసుకోవచ్చు, లైక్ SPO2, హార్ట్ రేట్. నా దగ్గర ఉన్న ఆక్సిమీటర్ పెట్టేసి నేను చెక్ చేసినప్పుడు SPO2 అండ్ చాలా దగ్గరగా ఒక్క నెంబర్ తేడాతోటి మనకైతే చూపిస్తుంది. అండ్ ఏదైతే హార్ట్ రేట్ అయితే ఉందో మనకు 3-4 నెంబర్స్ అనేవి తగ్గి చూపించడం జరుగుతుంది. సో దానికి దీనికి తేడా అంతే, ఎక్కువ తేడా కూడా తెలియదు. చాలా అక్యురేట్గా లెవెల్స్ అనేవి మనకు వర్క్ అవుతున్నాయి ఈ యొక్క స్మార్ట్ వాచ్లో అని చెప్పుకోవచ్చు సెన్సార్స్ పరంగా. అండ్ సెన్సార్స్ కూడా ఎలాంటి ప్రాబ్లం అయితే లేదు ఈ యొక్క స్మార్ట్ వాచ్లో. అండ్ ఈ యొక్క స్మార్ట్ వాచ్ మనకి AI వాయిస్ అసిస్టెంట్ సపోర్ట్ అయితే చేస్తుంది. సో AI వాయిస్ అసిస్టెంట్ని నేను యూజ్ చేసేసి టైం ఎంత అనేది, అంటే డేట్ ఎంత అనేది అడగడం అయితే జరిగింది. అండ్ అలాగే హూ ఇస్ ద SHIVTECH అనేది అడిగితే కొన్ని అయితే చూపించడం అయితే జరిగింది మొబైల్లో. అండ్ ఈ యొక్క AI వాయిస్ అసిస్టెంట్ యూజ్ చేసుకొని
మా ఫ్రెండ్కి కాల్ కూడా చేయడం అయితే జరిగింది. ఈజీగా కాల్ అనేది వెళ్ళిపోయిందనమాట. సో మీరు ఇక్కడ డిస్ప్లే మీద చూడొచ్చు. సో ఇలా అయితే మనకైతే AI వాయిస్ రేట్ అనేది చాలా బాగా యూస్ఫుల్ అయితే అవుతుంది ఈ యొక్క స్మార్ట్ వాచ్లో. ఈ స్మార్ట్ వాచ్ IP67 వాటర్ రెసిస్టెంట్ సపోర్ట్ అయితే చేస్తుంది. నేను ఒక బౌల్లో పెట్టేసి IP67 తోటి అయితే చెక్ చేశాను, బాగానే వర్కౌట్ అయితే అయింది. సో నేనైతే ఏమంటానంటే దీంట్లో మనకు 120 స్పోర్ట్స్ మోడ్స్ అయితే ప్రొవైడ్ చేస్తారు. ఆ 120 స్పోర్ట్స్ మోడ్స్లోనే మనకు స్విమ్మింగ్ మోడ్స్ కూడా ప్రొవైడ్ చేస్తున్నాను చెప్పేసి స్విమ్మింగ్లోకి వెళ్ళేసి దూకేసి లోపలికి అయితే వెళ్ళకండి. అట్లీస్ట్ 1 to 3 మీటర్స్ వరకు వెళ్తే ప్రాబ్లం అయితే లేదు, కానీ ఇంకా ఎక్కువ వెళ్తే మాత్రం అక్కడికి అయితే ఖరాబ్ అయితే అవుతుంది అనమాట. ఇంత మంచి ప్రీమియం స్మార్ట్ వాచ్ ఖరాబ్ చేస్తారా, మీరు స్విమ్మింగ్ చేస్తారా ఈ యొక్క స్మార్ట్ వాచ్ని పెట్టుకుని అనే దాని గురించి కూడా కింద అయితే కామెంట్ చేయండి. మరి ఈ యొక్క స్మార్ట్ వాచ్ నోటిఫికేషన్ అలర్ట్ కూడా అయితే ప్రొవైడ్ అయితే చేస్తుంది. అండ్ మనకు ఒక 30 వర్డ్స్కి పైగానే మనకైతే ఈ యొక్క నోటిఫికేషన్ అలర్ట్లు అయితే వస్తుంది. ఈజీగా రీడ్ అయితే చేసుకోవచ్చు, కానీ రిప్లై అయితే ఇవ్వలేమన్నమాట. ఇలా మనకు అన్ని సెగ్మెంట్లో మంచి స్మార్ట్ ఫీచర్స్ తోటి మంచి లగ్జరీ లుక్ తోటి ఈ యొక్క Firebolt Blizzard స్మార్ట్ వాచ్ని ఈరోజు లాంచ్ అయితే చేసింది. దీని యొక్క ప్రైస్ అనేది చెప్పాను 3799 అయితే ఉంది, ఫ్లిప్కార్ట్లో అవైలబుల్గా అయితే ఉంది. అండ్ అదేవిధంగా అదర్ కలర్స్ వేరియంట్స్ కూడా అయితే ఉన్నాయి. ఆ కలర్స్ వేరియంట్స్ కూడా డిస్క్రిప్షన్లో లింక్ అయితే ప్రొవైడ్ అయితే చేస్తాను. ఈజీగా మీరైతే బై అయితే చేసేసుకోవచ్చు ఆ లింక్ యూజ్ చేసుకొని. మరి బాక్స్లో ప్రొవైడ్ చేసిన కంటెంట్ గురించి అయితే చెప్పలేదు కదా. బాక్స్లో ప్రొవైడ్ చేసిన కంటెంట్ వచ్చేసరికి మనకు ఒక యూజర్ మాన్యువల్ అయితే ఉంటుంది, దాంతో పాటు కానీ కొన్ని కార్డ్స్ అయితే ఇచ్చారు. ఆ కార్డ్స్తో పాటే మనకు ఒక 1 year వారంటీ కార్డ్ అయితే ప్రొవైడ్ చేస్తున్నారు. దాంతో పాటే USB మ్యాగ్నెటిక్ ఛార్జింగ్ కేబుల్ అయితే ప్రొవైడ్ చేస్తున్నారు. దీంతో పాటు మరొక గుడ్ థింగ్ ఏంటి అన్నట్లయితే ఈ యొక్క స్మార్ట్ వాచ్ మన రిస్ట్కి పర్ఫెక్ట్గా సరిపోకపోతే ఏవైతే ఈ యొక్క చైన్లో ఉన్న థ్రెడ్స్ అయితే ఉంటాయి, ఆ థ్రెడ్స్ని ఈజీగా రిమూవ్ చేసుకునే విధంగా ఒక టూల్ కిట్ అయితే ప్రొవైడ్ చేశారు. అన్ఫార్చునేట్లీ ఆ టూల్ కిట్ అనేది అయితే విరిగిపోయింది. సో నేను అందుకే బయటికి వీలైతే చెక్ చేసి పర్ఫెక్ట్గా నా ఫ్రిస్ట్కు సరిపోయే విధంగా నేనైతే చేసుకున్నాను. సో మీరు కూడా ఆ విధంగా అయితే చేయండి, ఖచ్చితంగా మీకు ఫ్రిస్ట్కు సరిపోయే విధంగా మీరైతే పెట్టుకోవచ్చు అనమాట. సో ఇలా అయితే లుక్ అండ్ ఫీలింగ్ అండ్ కంఫర్ట్ కూడా చాలా బాగుంది ఈ యొక్క స్మార్ట్ వాచ్లో అన్నమాట. వీడియో Firebolt Blizzard స్మార్ట్ వాచ్ గురించి. మరి ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ని క్లిక్ చేసి ఛానల్ని సపోర్ట్గా నిలుస్తారని అయితే అనుకుంటూ మరి ఈ యొక్క Firebolt Blizzard స్మార్ట్ వాచ్ ఎలా ఉందనే దాని గురించి కింద అయితే కామెంట్ చేయండి. బాయ్ బాయ్, సీ యూ, టాటా, టేక్ కేర్, నెక్స్ట్ వీడియోలో కలుద్దాం.